이게 로얄 포타블 타작입니다. 이거는 스프링을, 리본 파트를 다 뺐기 때문에 스프링을 올려야 되겠죠. 세척만 잘해도 기계가 굉장히 부드러워져요. 정말 처음에는 상태가 정말 안 좋았거든요. 세척을 4번을 했더니 기계가 깔끔해지고 됐어요. 이거는 나중에 리본을 많이 내리죠. 이 타자기는 기어가 깨지면은, 이 안에 기어가 깨지면은 수리를 안 하는 것이 더 좋습니다. 뭐 수리할 자신 있으면 해도 되는데, 저도 웬만하면 이 로얄 타자기는 기어가 나간 건 안 받으려고 해요. 그거 수리하는데 뭐 비용도 많이 들기도 하지만은 뭐 의미 있는 거 아니면은 수리를 하지 말고 그냥 DP용 소장용으로만 사용하시라. 근데 그래도 굳이 이걸 쓰시고자 하는 분은 분해를 해서 수리를 해주는데, 그만큼 이게 수리가 어려운 타작이지. 아마 제가 타작이 중에서 제일 어렵게 생각하는 타작이 중에 하나가 이 로얄 포타블 타작입니다. 드러내는 게 굉장히 힘들어요.